พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิบ้านนาเนาะ มื้อนี้บ่าวภูมิบ้านนาก็สิมาตามแนวทางให้พี่น้องคือเก่าเนาะ สำหรับหวยลาวพัฒนาเนาะครับเนาะ ของงวดวันที่ 7 เนาะ เฮาก็มาเบิ่งผลมันออกนำกันเลยเนาะพี่น้องเนาะ สำหรับงวดวันที่ 7 เนาะ ข้างบนออก 320 ข้างล่างออก 33 สำหรับตัวเด่นเนาะ เด่น 8 กับ 9 เนาะ แต่ว่าเข้าที่ตัวรองเนาะพี่น้องเนาะ นี่ 02 02 แล้วก็ 20 นี่เข้าที่ตัวรองเนาะครับเนาะ นี่ เข้าที่ 0 เนาะพี่น้องเนาะ นี่ก็ถือว่าปังเนาะพี่น้องเนาะ เข้าตัวกลับพี่น้อง 0220 เนาะครับเนาะ อ่ะ ก็ถือว่าปังเนาะครับเนาะ เพราะฉะนั้นก็ไปกันต่อเนาะ งวดวันที่ วันนี้วันที่ 8 9 10 งวดวันที่ 10 พฤศจิกาเด้อพี่น้องเด้อ บัดนี้ก็ตามกันต่อเนาะครับเนาะ ตัวเลขก็ให้เพื่อเป็นแนวทางเนาะพี่น้องเนาะ มีเข้ามีหลุดเนาะพี่น้อง ส่วน 9 นี่ก็มาแต่ว่า 09 เนาะพี่น้องเนาะ หกตัวมันออกนี่ 09 33 20 นี่เนาะ นี่ 9 ก็มาอยู่พี่น้อง แต่ว่ามาแต่เด่นเนาะ เจาะบ่เข้าเนาะ นี่ มันมาคู่กันเนาะพี่น้องเนาะ อ่ะ เพราะฉะนั้นก็ตามกันต่อเลยพี่น้อง งวดวันที่ 10 พฤศจิกาเด้อพี่น้องเด้อ บัดนี้ สำหรับลาวพัฒนาเนาะครับเนาะ ไผได้บ่าวภูมิก็ดีใจนำเนาะพี่น้องเนาะ ก็ถือว่าปังสามงวดติดเลยเนาะพี่น้อง เข้ามาสามงวดติดเลยเนาะพี่น้องเนาะ ก็มาเบิ่งเด่นนำกันเนาะ เด่นสามตัวมาหนึ่งตัวคือเก่าเนาะครับเนาะ สำหรับตัวเด่นเฮาก็ให้เด่นสามตัวมาหนึ่งตัวคือเก่าพี่น้อง เด่นสามตัวมาหนึ่งตัวเนาะพี่น้อง ขาตั้งกล้องบ่ดี เด่นตัวแรกพี่น้อง 6 7 8 ให้เด่น 6 7 8 เนาะ แต่ว่าตัวเด่นเนาะ บ่าวมักไปที่ 6 กับ 7 นี่คือตัวเด่นเนาะครับเนาะ นี่ มัก 6 กับ 7 เนาะ สำหรับตัวเด่น อ่ะ ก็มาจับคู่นำกันมาเลยพี่น้อง จับคู่เนาะ 6 ก่อนเนาะ 69 60 62 79 70 71 89 80 81 นี่เนาะพี่น้อง แต่ว่าแล้วก็ระวังไว้นำเนาะพี่น้องเนาะ 72 กับ 82 เนาะ บ่าวบ่ได้จับให้เนาะพี่น้องเนาะ นี่ก็เป็นเพียงแนวทางเนาะ สำหรับหวยลาวพัฒนาเนาะ ของงวดวันที่ 10 เด้อพี่น้องเด้อ สำหรับเด่นให้เด่น 6 เด่น 6 กับ 7 เนาะ 8 คือตัวรองพี่น้อง สำหรับสามตัวเม็ดเดียวพี่น้อง 524 อ่ะ สำหรับคลิปนี้เนาะ ก็ฝากพี่น้องไว้เพียงส่ำนี้เนาะ อย่าลืมกดไลค์ กดแชร์ กดติดตามช่องบ่าวภูมิบ้านนาเด้อพี่น้องเด้อ สำหรับคลิปนี้ก็สวัสดีครับ